자기 나라를 사랑하려거든 역사를 배울 것이며 다른 사람에게 나라를 사랑하게 하려거든 역사를 읽게 할 것이다. 무궁화 신채호. 이 꽃이 무슨 꽃이냐? 히어스루람만 머리 백두산의 어리요. 불그스름한 고운 아침 조선의 빛이로다. 이 꽃을 북돋으려면 비도 맞고 바람도 맞고 빗물만 뿌려주면 그 꽃은 잘 자라리. 옛날 우리 전성할 때에 이 꽃을 구경하니 꽃손이 크기도 하더라. 한잎은 황해 발해를 건너 대륙을 덮고 또 한잎은 만주를 지나 우수리에 늘어졌더니 어이의 오늘날은 이 꽃이 이다지 이 아이였느냐. 이 몸도 일찍 당시의 살수평양 모든 싸움에 팔뚝으로 빗장 삼고 가슴이 방패되어 꽃밭에 울타리 노릇해 서방의 더러운 물이 조선의 봄빛에 물들지 못하도록 젖먹은 힘까지 들였도다. 이 꽃이 어이의 오늘날은 이 꼴이 되었느냐. 한 장 노래를 다 마치지 못한 모양이나 목이 메어 토하지 못하고 우수수 눈물에 젖으니 무궁화 송이도 같이 눈물을 흘리며 화답을 하였도다. 봄비슴의 고운 치마 이민에게 주시도다. 임의 운덕 갚으려 하여 내 얼굴을 쓰다듬고 비바람과 싸우면서 조선의 아름다움 쉼없이 촬영하려고 나도 이리 파리하다. 영웅의 시원한 눈물 열사의 매운 핏물 사발로 바가지로 동의로 가져오너라. 네, 너무 목마르다. 상제는 우리 태한을 도우소서. 독립 부강하여 태극기를 빛나게 하옵시고 권위 환연에 떨치어 오천 만세의 자유가 영국해 하소서. 상제는 우리 태한을 도우소서.